네, 여러분 안녕하세요. 인사드리겠습니다. 신규선입니다. 오늘 너무 뜨거울까봐 가을 햇빛이지만 그래도 너무 뜨거울까봐 걱정했는데 구름이 조금 있어서 너무 뜨겁지 않고 그리고 또 너무 덥지도 않고 너무 춥지도 않은 그냥 적당한 날씨라서 참 좋은 것 같아요. 아직 완연한 가을이라고 할 수 없지만 이렇게 초록이 예쁜 곳에서 또 물가도 보이는 곳에서 여러분과 함께 노래로 소통하는 시간 가질 수 있게 돼서 너무 기쁩니다. 그리고 그동안 제가 활동이 좀 뜸했는데요. 새 음반 준비하고 있었어요. 그래서 제가 만들어낸 말은 아니지만 누군가 만들어낸 연간규라는 말이 있는데 그 말에 노예가 되어서 올해도 여러분께 좋은 음반 또 새로운 음반 또 그 멋진 음반 들려드리기 위해서 그동안 준비하는 시간이 있었거든요. 그래서 원래는 봄에 음반을 냈는데요. 한 계절 정도 더 지나서 올해는 가을의 음반을 새 음반을 들려드리게 됐어요. 그래서 기다려주신 여러분께 감사드리고 또 그동안 준비하는 기간 내내 저도 보고 싶었다는 말씀 전해드리면서 오늘 저랑 눈맞춤 많이 해주시길 바랍니다. 고맙습니다. 첫 번째 들려드렸던 노래는 파탈리타이고요. 이 노래 이어서 들려드릴게요. 오피리아. 그대의 난 말들은 술처럼 달기에 나는 주저없이 모두 받아 마셔. 내가 하는 말을 나조차 못 믿을 때도 너는 나를 다 믿어줘. 어떤 때에 가장 기쁨을 느끼고 어떤 때에 가장 무력한지 나 자신도 알지 못했던 부분과 나의 모든 것에 관여되고 있어. 나는 녹지 않는 얼음으로 다시 날 조각해서 두 발을 끌어안고 절대 놓지 않을 거예요. 미련함을 탓해도 돼요. 가슴이 시려와도 나는 기쁠 거예요. 자그마한 악마가 나를